بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. ލޯބިވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް ކުރިމަތިވަމުން މިއަންނަނީ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަސްތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުވަސްތަކުން ރެއެއްގަ މާތް މަތިވެރި ރޭ ލައްވާފައިވޭ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ. އެލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފާނީ، ليلة القدر خير من ألف شهر. ލައިލަތުލް ޤަދްރި ވިލޭރޭ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެއެވެ. މީ އަޅުގަނޑުމެންގެ އުމުރާ ނުބައްދަލު ސަވާބާ ދަރުމަ ލިބިގެންވާ ރޭ. ނުވަތަ ސަވާބާ ދަރުމަ އެކުލެވިގެންވާ ރޭ. އެހެން އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް ހީވާގިވެލެއްވުން އެބަޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިރޭތަކުގަ، މި ދުވަސްތަކުގަ ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާ އެކަލޭގެފާނު އަޅުކަންތައް ކުރެއްވި. އެހެން ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަސްތަކުގަ އެކަލޭގެފާނު އަޅުކަން ކުރެއްވި ވަރަށް ވުރެ އިތުރަށް ފަހު ދިހައިގެ ރޭތަކުގަ އެކަލޭގެފާނު ހީވާގިވެލެއްވި އަޅުކަންތަކުގަ. ހަމަ އެގޮތަށް އެކަލޭގެފާނުގެ އަހުލު ބައިތުން ވެސް އަޅުކަމަށް ހީވާގި ކުރުމަށްޓަކާ އެކަލޭގެފާނު ރޭއަޅުކަމަށް ނުވަތަ ރޭގަނޑު ވަގުތުގަ އެބޭކަލުން އެކަލޭގެފާނުގެ އަހުލުން އެބަ ހޭލައްވާ. ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފައިވޭ، އެރޭގެ މާތްކަމާ މަތިވެރިކަމުގެ ވާހަކަ. އެކަލޭގެފާނު ޙަދީޘް ބަސްފުޅުގަ މިވަނީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ އީމާންތެރިކަމާއެކުގަ ސަވާބާ ދަރުމައަށް އެދި ރޭއަޅުކަން ކޮށްފިކަމުގަ ވާނަމަ، އެމީހެއްގެ އިސްވެ ގޮސްފައިވާ ފާފަތައް ފޮހެވިގެންދާނެ. އެހާ މާތް މަތިވެރި ސަވާބާ ދަރުމަ އަޅުގަނޑުމެން ލިބެން އިރުގަ އަޅުގަނޑުމެން ވެގެންނުވާނެ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް އިހާނެތިކޮށް ހިތާ ބައެއްކަމުގަ. އެރޭގެ ސަވާބާ ދަރުމައިން މަޙްރޫމު ވެގެންވާ ގޮތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކޮށްގެން ނުވާނެ. ކިތަންމެ ކުޑަ ޢަމަލެއް ނަމަވެސް އަޅުގަނޑުމެން ކުރަންވީ. ކީރިތި ޤުރްއާން އަޅުގަނޑުމެން އިށީނދެ އިނދެގެން ކިޔަންވީ. ކީރިތި ޤުރްއާން ކޮންމެ މައިދާނެއްގަވެސް އަޅުގަނޑުމެން އެ ތިލާވަތު ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ދޫ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުމަށްޓަކާ ތެއްމަމުން ގެންދަންވީ، ޙަރަކާތް ކުރަމުން ގެންދަންވީ. އެންމެ މާތް ޛިކުރަކީ ކީރިތި ޤުރްއާން. އަޅުގަނޑުމެންނަށް ބައިވަރު ވަގުތުތަކެއް ލިބިގެން ދާއިރުގަ ވެގެން ނުވާނެ އެ ޤުރްއާން ދޫކޮށްލެވިގެންވާ އެއްޗެއް ގޮތުގެ. އެހެންމަ އަޅުގަނޑުމެން ރޭއަޅުކަން ކުރަންވީ އެރޭ ޚާއްޞަ ގޮތެއްގަ. ހަމަ އެގޮތަށް އެއާއެކުގަ އެ ވަގުތުތައް އަޅުގަނޑުމެން ފުރާލަންވީ އެކި ކަހަލަ ޛިކުރުތަކާ، ކީރިތި ޤުރްއާން ކިޔެވުމާ އަދި އެހެން ވެސް ގޮތްގޮތުގަ. ހަމަ އެގޮތަށް ލޮބުވެތި އަޚުންނޭ، މި ރޭތައް އަޅުގަނޑުމެން ޣަނީމާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިސްކިތުގަ ވެސް ވަގުތުތަކެއް ހޭދަ ކުރެވިދާނެ. އިޢުތިކާފަށް އަޅުގަނޑުމެންނަށް އިށީނދެވޭނެ. އެހެން އިށީނދެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރިކޮށް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުކަންތަކަށް ހީވާގިކަމާ ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެންދާނެ. އޭރުން އިންޝާﷲ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ސަވާބާ ދަރުމަ އަޅުގަނޑުމެންނަށް ޙާޞިލުވުމަކީ ގާތްކަމެއް. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ސަވާބާ ދަރުމަ ދެއްވާ ބައެއްގޮތުގަ ލެއްވުން. އަދި މި މަސް ނިމިގެން ދާއިރު އަޅުގަނޑުމެންނަކީ ކާމިޔާބުވެގެންވާ ބައެއްކަމުގަ ލެއްވުން. صلى الله وسلم على نبينا محمد وجزاكم الله خيرا والسلام عليكم ورحمة الله وبركاته.